কিতারে মিন্টু, তোর বাপ মরবার পরে তুই কই গেছলে? It is matter of sorrow that. এ বেটা, আমারে ইতা তোর ইংলিশ মনে অয় নি? হে? বাংলায় বমি কর, বাংলায় বমি কর। Sorry brother, I can not. এ বেটা, আমিও দুই কলম পড়ছি বে। Why? When my father was সরকাত, he কসম me to skip English in হামেশা। মিন্টু, জুতা আতো লইলিমু। মাতলে পুরা ইংলিশে বমি কর, নাইলে পুরা বাংলায় মাত। প্লিজ শান্টু ব্রাদার, ফাদার হাছা কসম মি। আচ্ছা, এমনে আমরার গাঁওরে মানষে বাদ পায় না। ইতা তো সব কমিনর বাস বে আমরার গাঁওত। My father said মোরে। ও বাবা, কিতা অইছে বা? কিতা অইছে? বাবা রে, আমারে একটা কথা দে রে বাবা। কও বাবা, কও। বাবা, আমি জীবনে ইংলিশ জানি না করি আমার জীবনে একটা বালা চাকরি অইছে না রে বাবা। তুই জীবনে আমারে কথা দে, কুনুদিন আর বাংলা মাততে না, খালি ইংলিশ। কিন্তু আব্বা, আমি কিতা আটতে বইতে ইংলিশ মাতা লাগবো নি? ও, আটতে বইতে রে বাবা, ইংলিশ মাতবে। কমিনর ঘরর কমিনরে জানো কই মুখ করে মারি চেপটা করিতাম। মরবার আগে আমারে কথা দে বেটা, আমারে মরবার আগে কথা দে, কথা দে। আব্বা, অউ কথা খান বালা করি ভাবিয়া দেখলো না আব্বা। অউ ভাষার লাগি সালাম, রফিক, জব্বার শহীদ অইছইন আব্বা। ওরে বাবা, তোর বুয়া। ওরে বাবা। কিতা অইছে? কিতা অইছে বাবা? কিতা অইছে বাবা? কিতা অইছে রে? বাবা, আমারে কথা দে। দিলাম। কথা দিলাম আব্বা। কথা দে বাবা। আব্বা, আমি কথা দিছি। কথা দিছি। কথা দে বাবা। কথা দিছি। আব্বা। আব্বা। বুঝলাম। তবে একটা কথা মনো রাখিস, ইলা যুদি আধা ইংলিশ আর আধা বাংলা মাতস, তে মানষে তো বেটা লইয়া তোরে আসবো। পুরা মাত, যেতাউ মাত, পুরা মাত। I know, I will চেষ্টাত আছি। ও মিন্টু, ভাইরে 200টা টেকা দে, দিমুনে, বিল পাইলে দিমুনে। দিমু, but return me রুশে। ওকে, ওকে, ওকে। থাকলে দে, থাকলে দে। ওই ভাই, ভাই, বিল পাইলেউ দিলাম? দিলাম। আচ্ছা, আচ্ছা, তে যাই। আচ্ছা, আচ্ছা। চুরর ঘরর চুর অকল। আমার ফুয়াইন অইছইন দুনিয়ার বলদ। বুঝলে নি? বড়গু অইছে একটু চালাক অইলে খালি বেটিন্তর নিশা, আর খালি বেটিন দেখতো। আর হুরুগু একটু সিধা। আইছো নি আমার কামিল ফুত? আব্বা, চুরি করা যে কঠিন। আস্তা দিন কই আছলায়? মানুষ সচেতন অই গেছে, আব্বা। এই চুরর ঘরর চুর, চুরি কুন আমলো সুজা? হ্যাঁ, তুই তো আছো তো খালি বেটিন্তর বাসাবা। আব্বা, আমিও তো বাদ না। আমরার গাঁওর মাস্টরে স্যারে কইছইন আর কি, বেটি দেখলে বেশি সম্মান করতাম। যা চুরর ঘরর চুর ঘরর, পাই আমি মাস্টররে, তেউ জিকাইমু। আব্বা, যা। আমি আর কাইল থাকি চুরি উরি করতাম না। খামো, যাইমু। চুরর বাচ্চা। এ মাস্টর, খাড়া অইলো। অনো খাড়া। অনো খাড়া। লুলু মিয়া, ভদ্র ভাষায় মাতো, আমি একজন শিক্ষক। শিক্ষক? তুমি একজন নষ্ট শিক্ষক। মুখ সামলায় মাতো। সামলাইতাম পারতাম না, তুমি আমার ফুয়া নষ্ট করাত খাড়াইছো মিয়া। তা করছি মিয়া তোমার ফুয়ারে? বেটি লিয়া চুরি করতে পারে না? যা কইছি খারাপ কুনতা না বা। অউ যাইরাম গিয়া, কুনুদিন যুদি দেখমু আমার ফুয়াইন্তরে জ্ঞান দিরায়, খুব অসুবিধা অইবো কইলাম অউ। ফারজানা বুয়াই নি গো? ইখানো কার অপেক্ষা করো? তুমারে কওয়া লাগবো নি, কার লাগি অপেক্ষা কররাম? তুমারে কওয়া লাগবো নি, কার লাগি অপেক্ষা কররাম? আমারে তুমি কইয়া কিতা করতায়? আমার তো আর বান্ডিল বান্ডিল টেকা নাই। আমার আতর গুছা বড় নায়, টাউনি ফুয়াইন্তর লাখান। আমরা স্মার্ট নায়, আমরারে পছন্দ অইবো নি? এরে শান্টু ভাই, তুমি চুপ থাকো, তুমার কেনে জ্বলে? আমার আর জ্বলিয়া কিতা অইতো গো? যাইগি। এরে হুনিয়া যাও, হুনতায় যখন সামনেও মনে কর দেখা অইছে। হাছা নি? ফারজানা আপা, 100 টেকা কই? দিমুনে, পরে বিল পাইলে দিমুনে। ইতা নাই রে ভাই, নাই, পাগো, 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 অন্তে, পাগো। আচ্ছা, টেকা নাই। দেখো, ওরে নি পটাই গেছে ফোনে মাতিয়া। দেখো, মোর বানি আর জাগা পাইছে। ভাই, বাগানের রাস্তাটা কোন দিকে? ভাই, ফারজানা আপার লগে দেখা করাত যিতা? জি। খাঁচার ভিতর অচিন পাখি কেমনে আসে যায়। ভাই, ফারজানা আপায় কইছইন 200 টেকা দিতায়। জি। ওলা চার বাজার নুডলস উডলস নেওয়া লাগবো। তুমারে লইয়া মনে হয় বাগানো তাইনর নানির বাসা আছে, ওখানো বইবা অইবা, বুঝছো নি? তে দিলাম, আমি আনরাম। ধরেন, আমি যাই, আপনি আউক্কা। আচ্ছা, তে আপনি ওখানে অপেক্ষা করুক্কা, হ্যাঁ? ওকে। আজকে পকেট খরচটা অই গেল। এমনে আছে ইয়া। ভালা আছো নি? অয়, ভালা। এ আল্লাহ, এদিকে আমার ছোট ভাইর বয়সী। আচ্ছা, যে সাতক, টেকা লইল গইছে। তার কেন খাড়াইয়া কিতা করতায়? আও, বাদি আটি গিয়া। উবা অইতে, বিস্কুটর লাগি টেকা আনলাম, বিস্কুটটা লইয়া আউক্কা। বিস্কুটর লাগি টেকা? আপনে নু পাঠাইলা। তুমার শান্টু বাপরে পাইছে। আচ্ছা, তারে সাইজ করমুনে পরে, আইও। ঠিক আছে। কিতা লাগবো ভাই? Wait, wait. Please give me a 2 kg দেশি আটা। এ? ইটা ইতা কিতা মাতে বে? বাবা, ইতা বুঝি না, বাংলা কও। Please give me 2 সের গাউয়া ঘি, 3 কেজি উনার চাউল, 10 টাকার গরু তেল, and half গুছি খাসিয়া পান। বারো আমার দোকান, বারো। হ্যাঁ? বারোস না। বারো চিনি, বারো চিনি। বারো লই। Oh my God. হ্যাঁ? বারো। হ্যাঁ? বাঙালি কুত্তায় ইংলিশ মারা যাচ্ছে দেখুনি। হ্যাঁ? বুঝছো বা? পাক্কা কাম। আসসালামু আলাইকুম। পাক্কা কাম করছো। ও, খাইলাও। জি, খাইলাও। পেটে ভুক লাগি গেছে। আরে, নাস্তা বানাই দাও। ও বেটি বাগনি, কামলারে নাস্তা দাও। আচ্ছা মামা, দিরাম। আব্বা, সব রেডি, কাগজপত্র পরে কইরা দিব, এখন টেকা দেও। নেও টেকা, লাউটা ফেন্তুর লিয়ে চক্কর দিয়ে পারলে। আসসালামু আলাইকুম চাচা। চাচা, কাম শেষ চাচা। টেকা দিলে কা, আমি নিলে চুলাত আগুন জ্বলতো চাচা। ইয়া আল্লাহ রে বাবা, হারাম অইবো রে বাবা, একটা টেকাও নাই রে বাবা। তুই কালকে নে। চাচা, টেকাটা খুব দরকার চাচা। ধরো, ছাড় নাই। কালকে সব দিলাইমুনে রে পুত, মন খারাপ করিও না, সব কালকে দিলাইমুনে। সর্বনাশ, সে তো কোন চুরিয়া মনে অইয়া গেছে। আমার বাড়িত কোন চুরিয়া ঢুকলো? সর্বনাশ। আমার জান আফা নি গো, ইয়া, তুমারে আমার যে ভালা লাগে। গেলে নি অন থাকি, না লইতাম? কিতা কইলায় তুমি আমারে? ওগুরে ধরো, ধরো, আমারে মারিয়া গেছে গি, ধরো, ধরো। কিতা কইলায়? ওগুরে কইছি ধরতায়, আমারে মারিয়া গেছে গি। ইয়া, তুমার গাঁওত তো দেখি কুনু সমস্যা শেষ নাই। চলো একটু সামনে হাঁটি। কিতা করতাম বা, করোনা আইছে, স্কুলও বন্ধ, বেতনও পাইরাম না, টিউশনিও নাই, চলতাম কিলা ইলা অইতে? বুঝরাম না কিতা করতাম। তো বা, মাস্টার লাগে না নি? আমি কিতা লাগি? এই, ক, মাস্টার করবি নি? আচ্ছা, করবি তো? আচ্ছা, যাই কস, মফিজ মাস্টারের কাছে পড়তাম, আমারে দে, হ্যাঁ? যাও। আমি আর পড়তাম না, আপনার কাছে কচু পড়বো। কত বড় বেয়াদব, বাচ্চারে তো লাগাল পাইয়া নাই। এই লুলু মিয়া, আমি নাকেদি ভাত খাই না। নাকেদি নায়, দুই আঙ্গুল লামাবায় খাও। এই লুলু মিয়া, আমার ঘর কে চুরি করছে আমি জানি। ভালা অই যা, ভালা অইতে পয়সা লাগে না। এই, প্রমাণ ছাড়া কুনু মাত মাতবে না। আর নাইলে লুঙ্গি, প্যান্ট, জাঙ্গিয়া পর্যন্ত থাকতা নায়। এই, যাইরাম গি? দেখমু তুই ই গাঁওত থাকস কিলা। যা, যা, আমার বাপর ঘরো কুন্তা করতা পারছইন না, আর তুই করি দিবে। দেখরায়, গাঁওর মানুষ কত সচেতন অইছে, কুনুবায় চুরি উরি করা যার না। আরাধ্যা ভাই, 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 একটা সন্ধান পাইছি ভাই, ভাই, বুঝছইন নি? এক বেটিয়ে কিস্তির টেকা তুলছে। আমার গাঁওর চুর অকলরে আমি ইতা খবর কই না। একমাত্র তুমার লগে আমার সম্পর্ক আছে দেখিয়া কইরাম। তুমি আইজ রাইতে অউ ঘর আক্রমণ করো। এক লগে 30,000 টেকা মারতা ভাই। আচ্ছা, আচ্ছা ভাই, তে কিছু দিও ভাই রে, চলতাম অইবো না। আচ্ছা। হ্যাঁ, তুমি ভাই কিতা ভাই? আমি হুনলাম রে বাবা, তো শোনো। কিতা হুনছো তুমি? ওই যেন কইলে কিস্তির টেকা। তো কিস্তির টেকা কইছে, আমি কিতা করতাম? ও কামখান আমারে দিলে না, মনে কিছু তোমার। না, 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 তুমরারে দিতাম না। তুমরা জীবনেও 1 টেকার হেল্প তুমরারে দিতাম না। শিওর তো? শিওর, শিওর, মানে শিওর পুরা। তে আইজ রাইত 12টাত গিয়া চুরি করিও। মায়ারানীর ঘরো কিস্তি তুলছে। টেকা যতটুকু জানি যে আলমিরার ভিতরে তুলছে। আলমিরার? ভাই, সাবাস। ভাই, ভাই না ভাই, কথা, কথা। এই দিন। How are you, uncle? আমার রুবির লগে তোর সম্পর্ক কিতা? Oh, shit! এই, কিওর শিট? গরমর দি। হায় রে হায়, আইজকে মনো কয় বিনতা রানীর ঘর শেষ। দয়াল, ই জ্ঞান কেনে আমারে দিছলা? বিশ্বাসে মিলায় বস্তু, তর্কে বহুত দূর। কিতা বা শান্টু ভাই, আমার কুনু বিপদ উপদ নি? বইন গো, কাইল রাইত এমন এক ভয়ঙ্কর স্বপ্ন দেখছি, দেখি তিনটা চুর তুমার ঘরো হামাইয়া তুমার ফাটা ফুতাইল সহ তুমার কিস্তির টেকা লইয়া গেছে গি। ও দয়াল, ই জ্ঞান কেনে দিছলা? ও কিতা হুনাইলায় ভাই, বাঁচার কুনু পথ আছে নি? ইতা কিতা হুনাইলায় ভাই? বাঁচা বাঁচা তো অইতো। আছে, বাঁচবার উপায় আছে। 200 টেকা চেরাগি লাগবো। এক মোল্লা আমার পরিচিত, তাবিজ একটা দিব। যদিও তুমার ঘরো চুর আয়, কিন্তু তুমি সহজে ধরি নিতায় পারবা। টেকা নেও শান্টু ভাই, টেকা দিতে রাজি আছি। যদি মিছা অয়, তে কালকে আমি গাঁও রাষ্ট্র করমু। মিছা যদি মাতি, তুমি গাঁওরে রাষ্ট্র না, একবারে মহারাষ্ট্র করিলিও, আমার কুনু আপত্তি নাই গো বউ। বউক্কা, আমি টেকা লই আই। অনো বউক্কা। আব্বা, খুলেন না, মুখ মাই দে। এই চুরর ঘরর চুর, তুই দয়া দেখ। কিস্তির টেকা না, তুই বাবা। বাবা, কিচ্ছু নাই রে বউ। খালি মশা রে বউ। আনতাম নি ধরিয়া। আব্বা, কত সুন্দর বেটি। তোমার বেলা, আমার বেলা বেটি বিয়া দেওয়াইতা। চুরর ঘরর চুর। ও ভাই। খাড়া, তোরে বিয়া। আজকে তোরে জানে শেষ করি, জানে শেষ করি। খাড়া, মারা, মারা। আজকে জানে শেষ করি। দাদা। শান্টু ভাইয়ে যদি কইতা না, তে হাছাউ তো আমার ঘর চুরি করিল নে। কালকু যাইমু আমি হাকিম আলীর ঠাই, কিতা বিচার করে দেখমু। রাখি দিলাম, টেকাটা বালায় বালায় দিয়া গেছি, ও কইলাম ও। লুলু ভাই কালকে তান দুইও ছেলে লইয়া আমার বাড়ি চুরিত গেছলা, ওটা তো আপনে বিচার দেখিয়া দেউক্কা। ওই রে বইন, কয়দিন আগে আমরার বাড়িত চুরিত আইছিল। হুনো, চুরর 10 দিন, সাউদর একদিন। ঠিক আছে ভাই, তাইলে যাইরাম গি আমি। যাও, আমি একটা ব্যবস্থা করমু নে। এ বেটি, বাড়ি যা না। কই যাস? না, অনে একটু ঘুরাত যাইরাম। ইয়াতে তো তোর আসলে ভাব সাব বেশি বালা দেখরাম না। মামা, তোমার ভাগ্নিয়ে তো কাঁচা কাম করে না। খাইলে গো মাই, বড় গোয়াল খাইস, ফুটি টেংরা খাইস না। মামা, আল্লায় তোমারে যে বুদ্ধি দিছে, তে কইলে টেংরা বুঝিলাম। আচ্ছা, তে আমি যাইরাম গি, দরকার আছে। আমার বলদ থাকি আমার ভাগ্নিও ঠিক আছে। হ্যালো, তুমি কিতা বাগানর রাস্তা চিনো না নি? আচ্ছা, যে স্যারে কও বাগানর রাস্তা দেখাইয়া দিবা। ও, আচ্ছা, তে আর আইও হলাম। এই, তুমি নি ফারজানা? জি অয়, আমি ফারজানা। দেখতে তো খুব সুন্দর লাগে। ফাম দিবা না, ফাম দিবা না, ফাম বেশি দিলে ফুটি যায়। হাছা কইরাম, তুমি খুব সুন্দর। আমি তো বুড়া বেটা কালা। ফারজানা মন দেখিয়া প্রেম করে, রূপ দেখিয়া না। তুক্কু, ফারজানা টেকা দেখিয়া প্রেম করে। আপনে কিতা করেন, চাকরি না ব্যবসা? না, আমার জিন্দাবাজার কারর শোরুম আছে। এরে, আমারে কিলা লাগে? ওরে খারাপ, বাপ ডাইনি লাগান লাগে আমার নির্ভরি। তুমি কে? এরে, তোমার সামনে অত বড় কথা বললো, তুমি ওরে মারো। এই বুয়া, তুই আমারে চিনস নি? তোর লাগান দুই বুয়ারে আমি ডেইলি কিনতাম পারি আর বেচতাম পারি। তুই কিতা আইয়া ডায়লগ দিলে ইনো? তোমার প্রেমিকা মিয়া 2 দিন আগে আমার প্রেমিকা আছিল। বুড়া কালা দলা চামড়া দেখিয়া তো তুমি আইছো। হাছা নি, ই বুয়া যে কথা কইছে, ই কথা হাছা নি? ছি, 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 তুমি অত জঘন্য খারাপ। ভালা অই যাও, ভালা অইতে পয়সা লাগে না। আইও বা, তুই থাক। আরে, আইজকে তুমি আমার ফিরিস্তা আইছলা। হ্যালো, আসসালামু আলাইকুম স্যার। স্যার, আমি একটা টিউশনি পাইছি স্যার, 12,000 টেকা স্যার, মাত্র তিনগু ছাত্র স্যার। স্যার, আমি আপনারে ছাড়া অন্য কেউরে দিতাম না, আমার গাঁওত বহুত মাস্টার আছে, ইতারে আমি আর হেল্প করতাম না, ইতায় জীবনেও মরলে মানষরে কুনু হেল্প করইন না স্যার। ঠিক আছে স্যার, ঠিক আছে, আমি লিখে দিলাম। শান্টু মিয়া, আমি নিজে গরিব মানুষ থাকতে আরেকজনরে দেখরায় নি বা? দেখতাম না নি বা, তুমরার গেছে জীবনে 1 টেকা সাহায্য চাইলে মিলে নি? দিবায় নি 200 টেকা? মিলাই দিমুনে। হ্যাঁ? না, ওটা রাখো। তে পাইছো, পাইছো তুমি। আচ্ছা, বা, খেয়াল রাখো আমার কথা। ও, কালকে খবর পাইছো। কচু পাইবা। বুঝছেন? ওই যে ছেলেটা দেখতেছেন, শান্টু মিয়া, তারে আমরার লগখানে রাখলে ভালা অইবো। যা চলুক্কা, যাই তাহলে। স্যার, শরম দিবা না, ফোন ধরছে না। দিরাম আপনারে, 1 সপ্তাহ 10 দিনর ভিতরে টিউশন মিলাইয়া দিরাম। দূর পাগল, ইতা অভাবের তাড়নায় করছো। এখন আসো আমরা মিলে একটা মহৎ কাম করি। ওবা, শান্টু মিয়া, আমার যে অউ যে জাগাটা, অউ জাগাত আমি চাইছিলাম একটা ইন্ডাস্ট্রি করতাম। মানে তুমরার যে ই গাঁওর ফুয়াইন, ইতা অভাবে নষ্ট। মানে ইন্ডাস্ট্রি করিলে আশা করা যায় অভাব যাইবো। জি, ইখান ঠিক কথা কইছইন। আসলে আমরার মানুষগুলা খুব অভাবী। জি, তুমি লগে থাকো। আমি আছি। তুমার প্রশংসা শুনছি আমি। জি, জি, আমি আছি আপনার লগে। আটউক্কা। জাগা দিতা না নি? জি। আটউক্কা। আছি আমি। আসসালামু আলাইকুম, গ্রামর মুরব্বিয়ানে কেরাম, আমরার চৌধুরী সাব, আমরার হাকিম চাচা, আমরার স্যার, আরো যারা আছইন। আজকে আসলে আমরা একটা মত বিনিময় সভার আয়োজন করছি। আসলে এর উদ্দেশ্য অইলো, এর মূল ইয়েটা অইলো আমরার চৌধুরী সাব। চৌধুরী সাব আমরার গাঁওর মাঝে একটা স্বপ্ন দেখছইন, একটা ইন্ডাস্ট্রি করার। অউ বিষয়টা লইয়া কয়দিন থাকি তাইন, আমি, স্যার, আরো মোটামুটি যারা আছইন আমরা আটরাম ফাটরাম। অউ বিষয়টা আজকে একটা প্রস্তাব আকারে আর কি আমরা পেশ করবো। তো আমরার স্যারে বাকিটা কইবা। আমি আর কিতা কইতাম, চৌধুরী সাব, এই ভাইয়ে তো কইছইন, বাদ বাকি আপনি কউক্কা। আসসালামু আলাইকুম, আমি করম চৌধুরী। আপনারা তো জানইন আমি লন্ডন 15 বছর আছলাম। আমি দেখছি সিলেটি অকলর টেকার অভাব নাই, কিন্তু সব টেকা ব্যাংকো জব্দ থাকে। আমি নিজর ইচ্ছায় প্রবাস জীবন ছাড়িয়া আইছি, সিলেটি অকলর লাগি আমি নিজে কিছু করতাম। আমার যে দাদার জাগা আছে, ইখানো একটা ইন্ডাস্ট্রি করতাম। ইনো মাঝে বউত মানষর কর্মস্থান অইবো, মানষে চলবো, খাইবো, চাকরি করবো। ঠিক আছে চৌধুরী সাব, আমি আপনার কথাত রাজি আছি, আমরা কাম কাজ করিয়া খাইতাম পারমু। It is good প্রস্তাব। চৌধুরী সাব, ইন্ডাস্ট্রি করতা বালা কথা, আবার সেগুলা মাইনা নিতো নায়, বুঝছো নি? ইতা কাবজাব এলাকা সহ্য অইতো নায়। চৌধুরী সাব, আমরা সব এক আছি। সাতো টাকা থড়ি গেছে, এর লাগি না নি? এই চুপ। এই! মিটিং শেষ অইলে বুঝবে নে। কিতা বুঝাইতে তুই? মিটিং শেষ অইলে বুঝবে নে। আচ্ছা, দেখমু নে, চৌধুরী সাব, আমি আছি আপনারার লগে। আপনারা একটু নীরব থাকউক্কা। তো সব। আব্বা, চাকরি অই গেলে আমি আর কেউরে চড় মারতাম নায়। আব্বা, ইন্ডাস্ট্রি অই গেলে আমরা চুরি বাদ দিলাইমু নে। ঠিক কথা কইছে, অভাব লাগি এরার স্বভাব নষ্ট। Right, right, right. আমরা সব আছি চৌধুরী সাবর পক্ষে। ও, চৌধুরী সাব, চিন্তা করইন না যে। চিন্তা করইন না যে। আমরা সারা গাঁও আছি। স্টপ। 700 টাকা চুরি গেছে। স্টপ, থামো। আমার দাদার জাগাত আমি ইন্ডাস্ট্রি করমু না কিতা করমু, ইটা আমার ব্যাপার। আমি শনিবারে, আগামী শনিবারে উদ্বোধন কররাম, পারলে কেউ আটকাইও। ওই সব, আমরা সব লোক আছি। আটো। বুঝছো নি? ও হাকিম ভাই, আস্তা গাঁওর মানুষ তাইনর পক্ষে, ইন্ডাস্ট্রি কইলে তারা সর্দার। তা আপনে ইটার লাগিয়াও তো বিরোধিতা করইন কিতার লাগিয়া? দুরু মিয়া বলদ, তুমি যদি ওটা বুঝিলিতায়, তে তো অইছিল। যদি ইন্ডাস্ট্রি ইখানো অই যায়, আস্তা গাঁওর মাইনষে কাম কাজ করি বাচ্চাতে খাইতো পারবো, সবটি নিজে নিজে বড় লোক অই যাইবো। আমারে তখন আর কেউ তুকাইবো নি। এখন আমার এই যে টেকা পয়সা, ইটা আমি মাইনষরে দিমু কিলা, তখন তো আর আমার চিন্তা নাই। যেটার লাগান আমার একটা আটকানিও লাগবো। চান্তু ভাই, আমরা ভাই অভাবর লাগি পাগল ভাই। ভাই, আমরা তার লাগি তুলিতাম আলে কলি ভাই। ঠিক কইছত ভাই, আমরা আর চুরি চুট্টামি করাত না, আমরা অখন কাজ করিয়া খাইমু। আর হুনো, হাকিম মিয়া কিন্তু বইয়া নাই, অলরেডি ফুয়াইন টুয়াইন সাইডে মুখে গাউত মিলে, আমরা কিন্তু প্রতিবাদ করা লাগবো। চৌধুরী বেটা কিন্তু একলা, আমরা সব যদি লগে না থাকি, বেটা সাহস পাইবো কিলা? ঠিক আছে ভাই। তুমি ভাই কিতা? ওয়ালাইকুম সালাম। শান্তু ভাই, তোমার লগে আমার রাখো, আমি আর আমার মামার লগে নাই। অখন ভালা অই গেছো নি? অখন ভালা অই গেছে ভাই, অনেক খাইছো। ও ভাই, আর ভুল অই গেছে আর একটা। আচ্ছা, ওগু করো, যেটা করলে আমরা জনগণর লাগি ভালা অইবো, দেশর লাগি ভালা অইবো না এটা, হ্যাঁ? যাই হোক, বেটার ভাগ্নিও যখন আইছে, আর কিছু করার নাই। তো চলো, এবার উদ্বোধন করলি, আমরা যাওয়া লাগবো বা তাড়াতাড়ি। তে চলো, আটো। যাই, আটো। তখন আনাইলে কেন আমরা? বিলর বিরুদ্ধে মাততায় না কিতা? আমরা ইতাত নাই রে, ও আটিয়া পথ উড়াও। আমার কাম আমিও একলা করমু, কেউ আমার লগে লাগতো নায়। আমি নিজেও করমু আমার কাম। চৌধুরী সাব, আপনে একলা কররা, ই কিতা কইন, আমরা সব আইছি। ইনশাআল্লাহ। আমরা কররাম, আপনে অনো বউক্কা। এই, আরে, আও। আও। আপনার লগে আমরা জীবন দেওয়া পাইছি, আর আপনি আপনি সব আইছি, সব রইছেন না। দেখরা নি বা, সব চৌধুরীর পক্ষে, সব চৌধুরীর পক্ষে। আর আমি একলা যদি বিরোধিতা করি, তে চলতো নায়। আমিও চৌধুরীর লগে। ভাই, আগে আমরা চৌধুরী সাব এখানে বিসমিল্লাহ কইয়া শেষ মারবা, এরপরে আমরা খুদ দিয়ে এখানে শেষ করি। বাহ, তোমরা লাগিও না। মারো তো। কিতা বা, আমরা কইয়া দেখি তুমি উদ্বোধন লাগি গেলে, আমরা তো কইলে করুক্কা, আপনারার ভালা লাগে তো করুক্কা, সবে মিলিয়া করুক্কা। তো আমরা হাকিম ভাই, একদিন আরো তো আমরা চিন্তা না হওয়া। কইলা না। যদি থাকে সুজন। আমি তো এলাকার লগে আছি বা, আরে ইলা কইলাম না নি, যদি থাকে সুজন, এক মশারিত নয় জন। বাবা, তুমি এটা ছেড়ে দাও রে বাবা। দেও, মারো, দেও, দেও। ঠিক আছে। দেও। ঠিক আছে, ঠিক আছে, হাততালি দাও।